기침도 마찬가지다. 여러분이 간지럽거나 칼칼하게 느꼈던 목구멍 안의 정확한 부위를 직접 찾은 다음, 왜냐면 우리가 뭐 목 전체가 아프거나 보통 이렇지 않잖아. 뭐 감기가 걸리면 코로 자주 오는 애들이 있고 목으로 자주 오는 애들이 있고 막 뭐 목도 어디가 좀 불편하게 그 사람마다 조금씩 이제 부위가 다르고 내가 느껴지는 부분이 다르잖아. 그런 것처럼 그 정확한 부위를 내가 찾고 반드시 그런 증상을 완화시키기 위해서 여기가 아프니까 내가 여기 편하라고 기침을 하는 거지. 그냥 나는 감기에 걸렸어요. 이게 아니라는 거야.